స్పోకన్ గోండి మరియు ఇంగ్లీష్. 1 నన్న ఐ నేను. 2 నమ్మోక్ మమ్మోక్ వి మేము. 3 నిమ్మే యు నీవు మీరు. 4 వోర్ వేర్ హీ అతడు ఇతడు. 5 అద్ ఇద్ షీ ఆమె ఈమె. 6 ఇద్ అద్ ఎట్ ఇది అది. 7 వూర్ దే వారు. 8 నాకూన్ మీ నన్ను నాకు. 9 మాక్ మాకున్ అస్ అస్ మమ్మల్ని మాకు. 10 నిమ్మే నిమ్మెట్ యు నీవు నీకు మీకు నిన్ను. 11 వోన్ హిమ్ అతనికి. 12 అదేన్ ఇదేన్ హర్ ఆమెను ఈమెను. 13 వూర్కున్ దిమ్ వారికి. 14 నావా మై నాయక్క. 15 మావా ఆ మాయక్క.